아니, 저희가 그 하이킹을 하는 얘기를 했는데 그 좋은 얘기 들리더라고요. 뭐 영어로 뭔가 번역가 되는 건가요? 네네네네. 김명철 씨는 저보다 더 훌륭한 사람이지만 그래도 내가 잉글리시 하면은 또 배운 길이 아니겠습니까? 그렇죠. 게다가 또 이 팝송과 연결을 해가지고 또 가르쳐주시는 신개념이시잖아요. 그렇죠. 팝송, 잉글리시 이제야 배운 길. 맞아요. 근데 저희가 약간 여기서 좀 이게 굳이 전화를 드린 거는 예. 약간 거의 그 영어를 알려주시는 대사장님의 이미지는 좀 약간의 별밤에서 좀 더 고급진 이미지 아니었나. 요거는 내가 확실하게 공신을 해야 될 것 같아. 네. 우리 별밤의 이 당신의 일상에 새로운 영감이 되길 바랍니다. 새로운 기아의 탑승 AAC 다음을 알려드립니다. 결혼을 하고 아이를 낳게 되면 어떨까? 누구나 한 번쯤은 해보게 되고 상상합니다. 하지만 상상을 상상일 뿐 현실로 다가오면 정말 다른 세계가 펼쳐진다고 하거든요. 물론 힘든 것도 상상을 초월하지만 행복한 것도 그래서 필요합니다. 왜 그래? 아이가 인생의 전부인가? 왜들 그렇게 아이 이야기를 하는 걸까? 싶었던 사람도 막상 아기를 낳고 보니까 그제 알겠더래요. 아기가 인생의 전부라고 그런 게 아니라 내 몸에 붙인 아기가 정말로 너무 예뻐서 그 마음을 도무지 주체할 수 없게 되는 거죠. 저도 언젠가 밥벌거 되면 혹시 묻히긴 그 마음 때문에 행복한 기념을 즐겨 볼까요? 오늘도 정졌습니다. 행복을 꿈꾸는 이밤 여기는 저희는 심야다입니다.
매우 강한 철입니다. 여기를 날을 만들어서 이 옹이도 이제 이길 수 있고, 요거는 좀 약해서 쇼로 하는 걸로는 뭘까, 일반 철 그러면 예전에 아버님이 쓰시던 거 도끼 보면 날이 막 금방 뭉그러지고 파이고 그러잖아요. 그래서 저는 일반 철에다가 여긴 따로 제가 접합을 했어요. 붕사를 놓았고, 붕사를 놓았고 열을 가해서 여기 두둥기면은 이렇게 얇게, 아주 얇은 모양으로 이제 모양이 나오거든요. 얇게 하는 거는 가는 개념보다는 쇠를 얇게 두둥겨서 내가 필요한 만큼 용도에 맞게 이 철을 날을 사용하는 거예요. 그리고 여기 앞쪽도 이제 날을 싹 이쁘게 갈아놓으면은 좋은 도구가 될 수 있을 것 같습니다. 다음에 한번 더 작업을 해갖고 영상 한번 올려드릴게요. 지금 작업 중이거든요. 수사결과를 발표했는데요. 내일 서울 국토대검에 송치할 예정이라고 합니다. 그거는 뜯어먹었지 뭐예요. 그런데 이제 느낌은 그런 거죠. 마당으로 나가는 그 느낌이에요. 100% 천연물에 완벽한 쾌적함. 들이 반발하며 문화배송을 중단하겠다고 선언했습니다. 전국 택배 노동조합은 오늘 해당 아파트 앞에서 기자회견을 열고 차량수리 금지 조치를 철회하지 않으면 오는 14일부터 문화배송을 중단하고 단지 입구까지만 배송하겠다고 밝혔습니다. 내일은 전국이 대체로 맑은 가운데 동해안과 남부지방엔 한때 구름이 끼겠습니다. 또 전국 대부분 지역의 아침 기온이 5도 이하로 떨어지고 강원 산지는 영하권에 머무르겠습니다. 내일 아침 기온은 서울과 대구 6도 등 전국이 2도에서 9도의 동수를 보이겠습니다. 안지혜였습니다. MBC 10시 뉴스를 마칩니다. MBC 라디오 구체인지 김태희. 안녕하세요. 아나운서 김민호입니다. 설렘과 기대를 가득 안고 시작했습니다. 2021년 프로야구 시즌. 관중 입장이 제한되고 열광적인 함성은 없지만 그래도 돌아온 야구가 참 반갑습니다. 시즌 초에 특히 눈에 띄는 건 아직 앳된 얼굴의 루키, 신인 선수들이죠. 지켜왔죠. 올해 역시 낯선 이름들이 보입니다. 고된 과정을 이겨낸 겁없는 신인들이 만들어갈 올해 프로야구. 벌써 흥분되고 기대됩니다. 작은 변화가 더 좋은 세상을 만듭니다. 보면 볼수록 러블리 미치기 SK 브로드밴드와 함께합니다. 지금 보시는 것이 지금 이 깎기를 만들기 위해서 한 3분의 1 정도 들어간 연장입니다. 그런 게 있어야지만 도구를 좀 만들 수가 있어요. 영화보다 더 감동적인 신이 있습니다. 코로나 의료진의 여행신. 발코니로 떠나는 여행신. 해가 떠 있을 땐 뭐가 그렇게 부끄러운지 숨어있다가 오후 4, 5시쯤 제대로 된 얼굴 여기는 나를 되게 예리하게 갈아갖고 이제 반짝하게 만들었습니다. 그 옛날 시계는 없었
용도는 이 깎기 용도는 지금 여기가 둥그렇게 됐지 않습니까? 요거 뭐 이것도 조각용으로 쓸 수 있는데 또 그릇도 만들고 나무 그릇도 만들고 여러 가지 다용도로 쓸 수 있습니다. 제가 한번 시연 한번 보겠습니다. 이런 모양으로 동그란 반달 모양으로 깎을 수도 있고 이게 그런 모양으로도 만들 수 있어요. 이건 참나무거든요. 마른 참나무. 이게 엄청 강한 거 나무인데요. 이런 모양으로 지금 만들었어요.